এলাহি গরকে দরিয়ায়ে গুনাহম, এলাহি গরকে দরিয়ায়ে গুনাহম, তুমি দানি ও খুদে হাস্তি গওয়াহম। বেগুনাহ নগুযশত বর মা সাআতে, বা হুজুরে দিল নকরদম তাআতে। ও আল্লাহ, আঁই বউত গুনাহ গরিগি, আঁর গুনাহ মাফ গরি দঅ। আঁর বন্দায় যেত্তেন হইবো, সাথে সাথে লেইক্কে দে গুনাহ ইয়ান আবার বুঝাই দিবা। সুবহানাল্লাহ। ইবা এত বড় দয়াময় আল্লাহ। হইক্কে যঅর গই দে জান হাল্লা দি ফেলাদ্দে। ইয়া আইয়ুহাল ইনসান, মা গররাকা বিরাব্বিকাল কারীম, মা গররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। আল্লায় ডাক মারেদ্দে, ও যুবক, হইক্কে যাইয়েরে যঅর গই, হন জিনিস্সানে তরে ধোঁকা দিল, হন জিনিস্সানে তরে ফিরাই রাখিল, এত বড় উগ্গা দয়াময় রবর হাঁছে কেনে তুই ন আইয়র? হার ফিছে ফিছে দুঁরদ্দে? সামাইন্য এক্কান পোস্টর মইধ্যে ভুলে উগ্গা লাইক চিহ্ন ফরি গিয়ে দে, অঁলত ছাপ ফরি গিয়ে দে, সাথে সাথে তরে দলত্তুন বহিষ্কার গরি দেদ্দে ন নিয়া? নিয়ম ন নিয়া? উগ্গা এক্কেবারে ফাক্কা বিএনপি গরে দে ফোয়া। মানি লড়াকু সৈনিক হয় দিলে, জান দি ফেলাইত্তারে দিলে, গরে দে বিএনপি। বিএনপির বিরুদ্ধে এক্কান একজনে পোস্ট গরি গিয়ে, আতিক্কে ইতে চিবেদ্দে এদ্দুর, ইতার অঁলত ছাপ লাইক ফরি গিয়ে। কেনে কেনে ইয়ান কেন্দ্রত হবর গিয়ে, এদ্দুর বহিষ্কার গরি গিয়ে। ইন আল্লাহ। ভুলে উগ্গা অঁলত ছাপ ফরি গিয়ে দে ইয়ান তোর দলে বরদাস্ত ন গরে দে ন নিয়া? আর ডেইলি হতিক্কিন নাফরমানি গর। আল্লাহ হদ্দে বেগ্গিন আঁর সামনে গরর দে ন নি তুই? এইল্লা উগ্গা দয়াময় রবত্তুন দূরে দূরে হনে থাইতে হইয়ে দে, হন জিনিস্সানে বাধা দিয়ে? মা গররাকা বিরাব্বিকাল কারীম। এত উগ্গা দয়াময় রব, চাই থাইক্কে। বন্দায় যেত্তে নাকি আল্লারে ফাইবার লাই আল্লার মিক্কে অতিবাহিত অয়, আল্লার মিক্কে যায়। হাদিসে কুদসির মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, "ইযা তাকাররাবাল আবদু ইলাইয়া শিবরা, তাকাররাবতু ইলাইহি যিরাআ, ওয়া ইযা তাকাররাবা ইলাইয়া যিরাআন, তাকাররাবতু মিনহু বাআ, ওয়া ইযা আতানি ইয়ামশি আতাইতুহু হারওয়ালাতান।" আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। আল্লাহ পাক রব্বুল আলামিনে হদ্দে, ও বন্দা, আয়, আয়, দূরে ন যাইস গই। আজান দেদ্দে হাইয়্যা আলাস সালাহ, হাইয়্যা আলাল ফালাহ। তুই দূরে কা যঅর গই? আঁই তরে মহব্বত গরি ডাহিদ্দে ন নিয়া? আঁই তরে আদর গরি ডাহিদ্দে ন নিয়া? 5খান মিনিটর লাই আইছি না। তুই আঁর মিক্কা যুদি 1 বুশ আইয়স, আঁই তর মিক্কা 1 হাত যাইয়ুম। ও বন্দা, আঁর মিক্কা যুদি 1 হাত অগ্রসর অস, আঁই তর মিক্কা 2 হাত অগ্রসর অইয়ুম। ও বন্দা, আঁর মিক্কা যুদি তুঁই আঁডি আঁডি আইয়ো দে অয়, আতাইতুহু হারওয়ালাতান, আমি আল্লাহ তোঁয়ার মিক্কা দুঁর মারি গিয়ুম। এ হতা বুঝা ন যার নে? দুঁরি দুঁরি যুদি আল্লার মিক্কা যঅ দে অয়, আল্লাহ হদ্দে আঁই কুদরতর কুলত লইয়েরে তরে উগ্গা চুমা দিয়ুম। সুবহানাল্লাহ। کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ أفحسبتم أنما خلقناكم عبثا۔ ও দুনিয়ার জগতর মানুষ, আঁই তোঁয়ারারে অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া ন বানাই। আমি আল্লার হাঁছে আ ফরিবো, ফুরা জীবনর হিসাব নিকাশ আঁর হাঁছে দিয়া ফরিবো। এই ডরগান কলিজার ভিতরে রাহিয়েরে এবার হায়াত হাডো, অনর দ্বারাই সুদ হানি ন অইবো, ঘুষ হানি ন অইবো, ভাইয়র হক মারানি ন অইবো, বইনরে তার হকত্তুন মাহরুম গরানি ন অইবো, মানুষরে হষ্ট দিয়ানি ন অইবো। ইন বেগ্গিন অফরাধ অদ্দে কিয়ল্লাই? আল্লার সামনে থিয়া ফরিবো দে ডর ইয়ান অন্তরত নাই দে এতাল্লাই। যন ছাড়া, হাঁইল্যা উগ্গুয়া সুরত থাইতো, হয়তো তো আল্লারে ডাই দিন দিয়ে অইলে ন যাই, আর দিক্কে যাই। এইল্যা সুযোগ আছে না আমাদের? পুলিশে দুঁরাইলে আসামি আর ইত্তারে ন ফারে, ন ফারে। বউত মানুষ মামলা হাই গেইয়্যে দে 17 বছর, 5 আগস্টে ফরাই ন যায়। তুই ইতারে ধরিতে গেলে পুলিশে ইতারে স্যালুট দের। উল্টা। আগে যুনরে স্যালুট দিয়ে উনরে লাথি দের, আগে যুনরে দুঁরাইয়্যে উনরে ইয়া। ইয়ো তো বুঝা ন যার না, দুনিয়া হতে নাইলে আরে। ইলে বেশি না নাইস্যো। আঁরা এন গরি, এন গরি, ইন গরিস। আক্কল ই গম ন। আল্লাহ দিয়ে দে। তুই ফাইয়্যিস না। পুলিশ যুন ইয়া স্যালুট মারে, রাতে ঠেঙে মারে দে। আত তুলি ফেলাইবো দে কোয়ালত, ঠেঙে মারিবো দে মিক্কে। ই কি হঅর দে? অমো, ইন ক্ষমতা আছে দে, ইক্কে মারি দে। গেইলে অই মত্তর ইক্কে মারি গিয়ে। ফেলাই দিবো। ইন ন দেহন না? পুলিশে যদি আসামি দুঁরায় আর ইত্তারে, হনিক্কা দেশে দেরি। কিন্তু আল্লায় যদি হনো বন্দারে ধইত্তো চায়, এডে পুলিশ ফাটা ফরের না কিয়া? ولله جنود السماوات والأرض وكان الله عليما حكيما। পুলিশে আসামি ধইত্তো চাইলে আগে হবর দিয়া ফরিবো। মানুষ শুধু নিলে সমাজত তাই, হনো হাম নাই। কি গরস? হয়তো নয় না, থানাত যাই দে। তুই থানাত গেলে তো চাই না যাবি। অনর্থক মানুষ অলরে হয়রানি গরি। ওই ইয়া নয় ইয়া মিথ্যা মামলাত ফাঁসাই দিবো, এবার এই মাঝেদি মজা মারি দিবো। জালেম গরি। পুলিশরে হবর হইয়্যে, আসামি পাইস্যি নাই, অনরা আইয়্যন। পুলিশ বাইরে আইয়্যে, সিভিল ড্রেস আইস্যে, সিএনজি লই বেড়াইতে আইয়্যে ফাঁকে। হ্যাঁ, সিভিল ড্রেস আইয়্যে দে, ইয়ান একজনে জাইন্যে আর ইতারে হই দিয়ে, দেই যাগই। তে দেখি, ইতারা আইয়্যে তোয়াইয়্যে না ভাই। وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. وقال سيدنا رسول الله صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل، وفي رواية وعد نفسك من أصحاب القبور. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন করিয়ানগর 1 নং ওয়ার্ড হাফিয়ারপাড়া ইয়ং সোসাইটির ব্যবস্থাপনায় আয়োজিত সপ্তমবারের মতো তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী লগ্নে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার এই মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে, শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, বিশেষ গরি আঁর আগদি আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান মেহমান, বিখ্যাত বুজুর্গ ব্যক্তিত্ব, বন্দর নগরী চট্টলার ঐতিহ্যবাহী জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত মুহাদ্দিস, বর্ষীয়ান আলেমে দ্বীন আল্লামা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি চমৎকার গুরুত্বপূর্ণ বয়ান আঁরার সামনে পেশ গরিগেল। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আল্লায় মাহফিলরে কবুল গরুক। মসজিদর আন্ডারে আতরাফর যত কবরস্থানত এলাকার মুমেন মুমেনাত শায়িত আছে, আল্লায় বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিক। আঁরা যারা হাজির অই, আল্লায় আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দিক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরিগি। এই আয়াত ইবার মইধ্যে আল্লায় আঁরার মতো অলস যারা, ঘুমন্ত জাতি, আঁরারে আল্লায় এক্কা গরি জাগ্রত গরের। অলস জাতিরে সচেতন গরের, ঘুমন্ত জাতিরে জাগ্রত গরের। হদ্দে আঁরা তো বেগ্গুন জাগ্রত আছি, এডে কিয়া ঘুম যার না? ইবা এই ঘুম নয়। এই অল্প হায়াত, নামাজবিহীন আজান দি শুরু, আজানবিহীন নামাজ দি শেষ। এই অল্প হায়াত ইয়ানর সুখ শান্তির লাই যারা অফুরন্ত পরকালর হায়াতে ফরাই ফেলাইয়ে, তারারে উদ্দেশ্য গরি আল্লায় ডাক মারেদ্দে, أفحسبتم, তোঁয়ারা মনে গরি গিয়ো নাকি? তোমরা কি ধারণা করেছ? এ হতা বুইজ্জো নাকি? أنما خلقناكم عبثا। আঁই আল্লায় অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন আছস দুনিয়া ফুরাই ফেলা, ফরর গিন ফরে দেহা যাইবো। এই স্লোগান ইবা দি দিয়েরে হনো মতে হায়াত হাডাই ফেলাইবল্লাই আঁই তোঁয়ারারে বানাইয়্যি মনে গরি গিয়ো নাকি? খেলাধুলা হাই হায়াত হাডাই ফেলাইবল্লাই তোঁয়ারারে দুনিয়াত ফাটাইয়্যি মনে গরি গিয়ো নাকি? وأنكم إلينا لا ترجعون। যত ক্ষমতাবান অইবা অ, যত বারর মন্ত্রী অইবা অ, বিশ্ববিখ্যাত যত বড় নেতা অইবা অ, আঁর সামনে সারেন্ডার গরন ছাড়া দ্বিতীয় আর হনো ফথ নাই। তুই কি মনে গরি গিয়ো না? আরি যাই গইত্তে ফারিবা বুলি? দুনিয়া ইয়ান তামাশাগা নয়। আঁই টার্গেটবিহীন, অনর্থক, হনো হাম ছাড়া, এনে মনে হইয়্যে দুনিয়াত ফাটাই দি, ফোয়া হাল গেইয়্যে, হয়তো ন বুঝে দে। জোয়ান হাল যারগই, ন গরের দে, সামনে গরিবল্লাই। গরিবার টাইম আইস্যে আর হদ্দে বিয়ারামল্লাই ন ফারের। এই মানুষর হায়াত যারগই দে বাবা। আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ফোয়া হালে ন বুঝে, জোয়ান হালে বুঝিয়েরও ন গরে, বুড়া হালে বুঝত আইলে গরিবার বল নাই দে গরি ন ফারে। এদ্দুর কবরত গিয়ে। আল্লাহ হদ্দে আঁই টার্গেটবিহীন, উদ্দেশ্য ছাড়া, অনর্থক, বেকার তোঁয়ারারে দুনিয়াত ন ফাটাই। আঁই যুগে যুগে দুনিয়াত ফাটাই দে, এই দুনিয়াত থাইয়েরে আখেরাতল্লাই তৈয়ারি গরো। দুইয়ান জিনিস, এক্কান অইয়্যে দুনিয়া, আর এক্কান ন মাতর, আখেরাত। দুনিয়া হয় দে ইয়ান বুঝন্নান বেশি সহজ, গরন্নান বেশি কঠিন। হতা বুঝাই ন জানির। দুনিয়া বুঝন সহজ, গরন। মেসালান, অনরে যদি হনিকিয়ারে হন, উডা এক্কান চাইরতলা ভবন বাইন্দাম চাইর, ঘর জাগাও আছে, কেনগরি বাইন্দাম? মেস্তিরি অনরে এস্টিমেট দিবো দে 1 মিনিটে। অনে ঘড়ি ধরা চাই দেইক্কন। চাইরতলা না? লুয়া এত টন, ইট এত হাজার, সিমেন্ট এত বস্তা, বালু এত গাড়ি, গাত তুঁই কুরিবা না আঁরাত্তু কুরা ফরিবো? হয়তো বেগ্গিন তোঁয়ারা। আইচ্ছা, ঠিক আছে, ধরো, ইন লই গিয়ো। 2 মাসর ভিতর বুঝাই দিয়ুম। চাইরতলা ভবন 1 মিনিটে এস্টিমেট দি 2 মাসে বুঝাই দিবো বুলি অনরে হই ফেলাইয়্যে। বুঝি ফেলাইয়্যে না, না, সহজ। এবার বাইনতে যাইতে গিয়ে ফইলা বাইজ্জে দে ভাইয়ল্লা সীমা লই। ভাইয়ো কেন গরি গিয়ে ছাদ ন দে, মামলা গরি দিয়ে দে হাত জাগার লাই। শুধু হাত জাগার লাই। এবার ইতে কি ঘর বাঁধের দা থানাত স্যান্ডেল দুই জোড় খুলি যার, এক হাজার মিছিল বদলার দে। আর আঁরা এত নিমক হারাম জাতি দে, আফন ভাইয়রে এ হাত জাগা ছাড়ি দিবল্লা রাজি নাই, এই এ হাত ইয়ান নিজর ভিতর রাইবল্লাই বার গরে নেতারে, কেতারে, প্রশাসনরে লাখ লাখ টিঁয়া হাবাইত্তারে। নিজর ভাইয়রে এ হাত জাগা দিল না। এইল্লা জাগাত ভাইয়ে ভাইয়ল্লা এক হরা জাগা লই বাইজ্জে দে। একজনে হদ্দে মামলা দে। মামলা দিয়ে। হয় তোত্তু জিতিতো ন অইলে অমুকরে 1 লাখ টিঁয়া দে গই। ইয়ো দিয়ে। প্রশাসনরে 1 লাখ দে। ইয়ো দিয়ে। উকিলরে এদুন দে। ইয়ো দিয়ে। শেষমেশ ইতে চিন্তা গরি চার দে, আঁই এই এক হরা জাগার লাই যেদুন টিঁয়া বারে দিয়ি, ইন তো পৌরসভার মধ্যে 2 ঘন্টা কিনিতো ফাইত্তাম। কিন্তু এক হরা ভাইয়রে দিবাল্লাই রাজি নাই, ইয়ান দখল গরিবাল্লাই, বার গরি দিবাল্লাই লাখ লাখ টিঁয়া রাজি আছে। ইতে বলে আরো মুসলমান। সহজ দুনিয়া বুঝন, গরন্নান বেশি কঠিন। ফইলা বাইজ্জে দে সীমা লই। হনো বতে 3 মাস বাদে ইয়ান সুরাইয়ে, 2 মাসে ঘর বুঝাই দে দোয়া। এবার যেত্তে বাইনতো গেইয়ে, হদে টিঁয়া হদুন লাইবো? হদে চাইরো তলা এক্কুবারে বাঁধিলে 50 লাখ টিঁয়ার মতো ধরো। ইতে হদে আঁত্তু তো 60 লাখ আছে, অসুবিধা কি? 50 লাখ বাদে 60 লাখ উনত খরচ গরি ফেলাইয়ে, এক তালাও পরিপূর্ণ নঅর। কিরে ওডা? তুই চাইর তালার জাগাত আঁরে এক তালা বুঝাই দি ন ফারস? 60 লাখ টিঁয়া খরচ অই গিয়ই, তুই 50 লাখ টিঁয়া কিল্লাই হইলি দে? হদে আঁরা তোর হতা হইলে জীবনত কেউ ঘর বাঁধিবো না। আঁরার হাম অইয়ে দে হামত লাগাই দেঅন। ইয়া ন বাঁধি হড়ে যাইবো? আল্লাহ। দুনিয়া বুঝন্নান বেশি সহজ, গরন্নান বেশি কঠিন। এতল্লা দুনিয়া ইয়ান বুঝা ন ফরে মাইনষরে। আজ পর্যন্ত হনো বক্তারে বিষয় দিয়ে না, হুজুর ঘর দুয়ার কেনগরি বাঁধিবো, খেতি হলা কেনগরি গরিবি, এক্কা হইয়ো, হোয়া ন ফরে। যারগিন তে বুঝে, ভালা বুঝে। বুঝন সহজ, গরন কঠিন, তার নাম ইয়ান ন মাতে। বুঝন সহজ, গরন কঠিন, তার নাম। বুঝন কঠিন, গরন সহজ, তার নাম আখেরাত। বুঝন্নান কঠিন। অনরে যদি হয়, ওডা এক্কান স্বর্ণর কোঠা বানা। কি হস ওডা? ফঅল অইয়ে নে, ভরি হটিয়া হইতে আছে, বউত যুবক বিয়া গরি ন ফারে। স্বর্ণর ভরি দাম বাড়ি গিয়ে দে। স্বর্ণর কোঠা, আরো হদ্দে 1 মিনিটে। কি হস কি ওডা? জিন নে তুই? অত নয়। আল্লাহর পয়গাম্বরে বয়ান ফরমার, আমার উম্মতর নর নারী খালি টাইমত বই থাকিও দে, মসজিদর গাঁডত বই থাকিও দে, নামাজ ফরিয়েরে বাড়িত যর দে, জাগা জবিনর গপ ন মারি, 10 বার সূরায়ে ইখলাস, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। এই সূরাতুল ইখলাস ইবা যদি হনো বন্দায় 10 বার পাঠ গরে, আস্তে আস্তে ফইল্লেও 1 মিনিট লাগিবো দে। 10 বার সূরা ইবা পাঠ গইল্লে, আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, ওই উম্মত ইবাল্লাই জন্নতত এমন এক্কান বিল্ডিং আল্লায় তৈরি গরিবো, যেই বিল্ডিংঅর এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বুঝন্নান সহজ, গরন কঠিন, তার নাম। বুঝন্নান কঠিন, ইয়ান আঁত্তু বুঝন ন আইয়ের। 1 মিনিটে কেন স্বর্ণর বিল্ডিং হদ্দে মলইয়ে, বুঝন ন আইয়ের। কিন্তু গইত্তো গেলে এব্বেরে এব্বে সহজ। হনিকিয়ে যদি হয়, ডেইলি 100তান হজ গর, 20আন হজ গর, ফঅল অইয়ে, 20আন হজ গর, এক্কান হজ গইত্তে বছর যার, এতো ভিসা হড়ে ফাবি, তুই বুঝিলি নি ফারে। কিন্তু আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, ঘরত মইধ্যে বুড়া মা বাফ আছে দে, চেয়ারা সুরত তেমন হনো সুন্দর নাই, চুল টুল ফাগি গিয়ই, চোখত মইধ্যে কেতুর ফুরাইয়া, গালত মইধ্যে লেট্টা ফুরাইয়া, নাকত মইধ্যে শিন ফুরাইয়া, হনো প্রকারর শান গরি ন চলের, সমস্ত শরীর বিসর্জন দিয়ে দে তোঁয়ারার সন্তান অলরে মানুষ গরিবল্লাই। ও যুবক ভাইয়ল, যারার ঘরত মইধ্যে বুড়া মা বাফ আছে, উন ফুজা নয়, উন ফুজা নয়। আল্লাহর পয়গম্বরে বয়ান ফরমার, মা বাফ দুনুজন তোঁয়াল্লাই জন্নত, মা বাফ দুনুজন তোঁয়াল্লাই জাহান্নাম। মা বাফ দুনুজন জন্নত, আবার মা বাফ দুনুজন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ দুনুজন তোঁয়াল্লাই জন্নত জাহান্নামও। হদ্দে হুজুর, জন্নত জাহান্নামও কেনে? হদ্দে মা বাফর খেদমত গরো, মা বাফর দোয়া লও, জন্নত। মা বাফরে হষ্ট দঅ, এন ঈদ গেইয়ে দে তো বউত ফোয়া মার লাই ন মাতে দে আছে। ঈদ গেইয়ে দে তো বাফর লাই ন মাতে দে ফোয়া আছে। ইতে হদ্দে আঁই ন মাতিলে আঁই ন চলিম নে? ব্যবসা গইল্লে টিঁয়া ফুরাইয়া, ব্যাংকর মইধ্যে টিঁয়া ফুরাইয়া, রোডর মইধ্যে গাড়ি ফুরাইয়া, শরীলর মইধ্যে গুস্ত ফুরাইয়া, গালর মইধ্যে দাঁত ফুরাইয়া, বিলর মইধ্যে জবিন ফুরাইয়া, মার্কেটর মইধ্যে দোয়ান ফুরাইয়া, ঘরর মইধ্যে বউ ফুরাইয়া, উডানত নাতি ফুরাইয়া, আঁত্তু কি অভাব আছে? ন মাতির কেন অইয়ে, বুড়া উনল্লা কিয়ল্লা মাতা ফরেদ্দে? এন হইয়েরে মা বাফরে ফিছ দিয়ে দে, মা বাফর লয় সম্পর্ক ন রাহে দে। এইল্লা হতভাগা, এইল্লা বদনসিব সন্তান দুনিয়াত আছে না নাই হঅ চাই? অনরে যদি ইতারে হই ডেইলি 20 আন হজ গর, অনত্তু বুঝত ন আইবো। কিন্তু আল্লার পয়গম্বরে বয়ান ফরমার, যারার ঘরর মইধ্যে মা বাফ আছে, তোঁয়ারা মুহাব্বতর নজরে মার চেহারা উজু চঅ, বাফর চেহারা উজু চঅ, চাইয়েরে দিলে দিলে হঅ, এই মা ইবায় আঁরে দুনিয়ার মুখ দেহাইবাল্লা হদিগ্গিন হষ্ট সইজ্য গরি, দীর্ঘ 10 মাস ফইয্যন্ত আঁরে গর্ভত ধারণ গরি, এই মা ইবার রক্ত হাইয়েরে 10 মাস ফইয্যন্ত আঁই মার গর্ভত আছিলাম। মাঝে মইধ্যে এমন ভাবে কলিজা বারাই লাথি মাইত্তাম দে আঁর মা বেহুঁশ অই যাইতই। দুনিয়াত আইবার সতি কলিজা বারাই এমন ভাবে লাথি মারি আইস্যি দে, এইল্লা হত মা মারা গেইয়ে। আঁর মারে আল্লায় বাঁচাই রাইক্যে। এই মা ইবা আঁর মা, ইবা আঁরে জন্ম দিয়ে দে, ইবা আঁরে গর্ভত মইধ্যে রাইক্যে দে। মুহাব্বতর নজরে মার চেহারা উজু চঅ, মুহাব্বতর নজরে বাফর চেহারা উজু চঅ। এই বাফ ইবায় চুল বেগ্গিন হালা আছিল, আঁর ফিছে মেহনত গরি গরি চুল সাদা গরি ফেলাইয়ে। দাড়ি বেগ্গিন হালা আছিল, আঁর ফিছে মেহনত গরি গরি দাড়ি সাদা গরি ফেলাইয়ে। শরীলত মইধ্যে বল আছিল, আঁরে মানুষ গরিবল্লাই দুখ গরি গরি, মিন্নত গরি গরি, খেতি খলা গরি গরি, বাজারত তরহারি বেচি বেচি, আজিয়া আঁরে মানুষ গরি গিয়ে দে ইবা আঁর বাফ। আল্লার পয়গম্বরে বয়ান ফরমার, হদ্দে এই মা বাফর চেহারা উজু মুহাব্বতর নজরে যদি চাইয়ো দে অয়, প্রতি নজরে নজরে কবুল অইয়ে দে হজর সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. বুঝন্নান কঠিন। ডেইলি কেন 20 আন হজ গরি। এক সাহাবি হদ্দে, হুজুর, إن نظرت في كل يوم 100 مرة. হুজুরে যে হাদিস ইবা হইয়ে, সাহাবি উগ্গা হদ্দে, হুজুর, এন অইলে আঁই যদি আঁর মা বাফর এক্কে ডেইলি 100 বার চাই, 100 হজর সওয়াব দিবো না আল্লাহ, ফারিবো না? সাহাবি ইবা হদ্দে। আল্লার পয়গম্বর হদ্দে, الله أطيب وأكبر. দুনিয়ার সরকারে দিলে হমে দে, আল্লাহ দিলে ন হমে। এতল্লা দুনিয়ার উনত্তু খুঁজিলে গুস্সা অই যায়গই। আল্লাত্তুন ন খুঁজিলে গুস্সা অয়। আবার দুনিয়ার হনকিয়ে জনগণর, বন্দার সমস্ত প্রয়োজন যথাযথ ফুরা গরি ন ফারে। ফারিবো না? অনে যদি এমপি সাবরে হন, আঁরার এই ওয়ার্ডত যেদুন মানুষ আছে, ইতারাত্তু যেদিন জিনিস লাগে প্রয়োজন, বেগ্গিন অনত্তু ফুরন গরা ফরিবো। ইবা কি হইবো দে? আমি চেষ্টা করে যাব। এন হইত ফারিবো না? স্টাম্প আন। যেত্তে যিয়ান লাগে, যে টাইমত লাগে, আঁই আইয়েরে দিয়ুম। তো তোঁয়াত্তু এডে লাগেদ্দে ওষুধ। শনিবারে। তো টেলিফোন গরি গিয়ে, ইবাত্তু ওষুধ লাগে, হদ্দে আঁই তো শহরত। বুঝলে? ন ফারিবো। এতল্লা ইতারা নির্বাচনর আগেদি ভাষণ দেদে উনত কি হয়? আপনারা আমাকে একটু একবার সুযোগ দেন, আমি আপনাদের সহযোগিতা করার, সেবা করার জন্য চেষ্টা করব। গরিগিয়ুম এন গরি গিয়া হইত ফাইত্তো ন। চেষ্টা গরি যাইবো এন হইয়ে দে। কিন্তু বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে কিয়া? হদ্দে কি দি ফুরা গরিবো? চইল দি, চইল ইন জনগণত্তু যেন লাগের, এমপি সাবত্তুনও লাগিবো না ন লাগিবো? জনগণে ভাত হাইলে এমপিয়ে শৌ হাইবো না? শৌ হাইবো দে? ভাত ন হাইবো? তইলে চইল জনগণত্তু যেন লাগের, নেতাত্তুনও লাগের। এতল্লা জনগণল্লা বাজেট অইদে 70 কেজি, ফাইদে 40 কেজি, আর 30 কেজি হডে? অ গেইয়ই, কিয়া? যিবার আতাই দিয়ার ইবাত্তুন লাগেদ্দে তল্লাই। আল্লাহ হদ্দে, অ বন্দা, বন্দায় হনদিন তোর প্রয়োজন ফুরা গরিত ন ফারিবো। আঁই ফারিগম। কিয়া? বন্দাত্তুন লাগে দে ইন এক্কানও হাত্তুন ন লাগে হঅ চাই। আঁরা ভাত হাই, আল্লায় ভাত হায় নে? আঁরা ঘুম যাই, আল্লায় ঘুম যায় নে? কিয়া? আঁরা ঘুম যাইর, আল্লাহ ঘুম ন যায়, কিয়া? আঁরা যাইবল্লাই। মুসা আলাইহিস সালাম একদিন আল্লাহরে হদ্দে, আল্লাহ, অনত্তু ঘুমটুম ন আইয়ে, ন জুরাই? তুর ফারত হতা হইতে গিয়ে দে। হতা প্রসঙ্গে আল্লাহর হতা হদ্দে এডে। মুসা আলাইহিস সালাম প্রশ্ন গরেদ্দে, অনত্তু জুরায় নে, জুরায় নে, ঘুমটুম যা ফারে না? আল্লাহ হদ্দে, পয়গম্বর মুসা, আঁই তোঁয়ারে কেনগরি বুঝাইতাম, ঘুম ন যাইতে ইয়ান ইয়া। হদ্দে, আঁরে এক্কা বুঝো না তো। হদ্দে, কাম গরো, তোঁয়ার দুই আতর মইধ্যে দুয়া কাঁচর বোতল লও। এত্ত হদু ফান্তা বেশি দিবো, 10 টিঁয়ার দরে। অলুক দুনিকে ফানি মিক্কে নঅ, ফান্তা। এই এইল্লা দুয়া ফান্তার বোতল লও। লইয়েরে আঁর সামনে ইয়ত মইধ্যে থিয়াই থাহ। ফুরা একদিন এক রাইত থিয়াই থাহ। আল্লাহর পয়গম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর সামনে কাঁচর বোতল লইয়েরে দণ্ডায়মান দাঁড়ানো। ফুরা একদিন এক রাইত দাঁড়াই থাইক্কে, থিয়াই থাইক্কে। হঠাৎ গরি নিয়ন্ত্রণ হারাই ফেলার, জুরানি আইগিয়ই। হতন এক হাইতত ফরি যাইতো চার, হতন অফর হাইতত ফরি যাইতো চার। হঠাৎ গরি আতত্তুন গেলাস দুনুয়া ফরি, বোতল দুনুয়া ফরিয়েরে ভাঁই তছনছ অই গিয়ই, চুরমার অই গিয়ই। আল্লায় ডাক মারেদ্দে, পয়গম্বর মুসা, ভাঁগি কা ফেলাইলা? ও আল্লাহ, ঘুমল্লাই ন ফারি, নিয়ন্ত্রণ হারাই ফেলাই, আতত্তুন ফরি ভাঁগি গিয়ই। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, এত বড় উগ্গা জালালি তবিয়তর পয়গম্বর, শক্তিশালী পয়গম্বর, দুয়া বোতল যদি জুরানির হারনে ভাঁই ফেলদ্দে অয়, নিয়ন্ত্রণ গরিত ন ফারদ্দে অয়, আমি আল্লায় যদি জুরি, আমি আল্লায় যদি ঘুম যাই, আসমান জমিন তছনছ অই যাইবো না? الحمد لمن قدر خيرا وخبالا. الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. বন্দাত্তু যিন লাগে, ইন এক্কান আল্লাহত্তুন। আঁরাত্তুন মা বাপ আছে, আল্লাহত্তু আছে না? বড় ভাই ছোড ভাই আছে না? বউ ফোয়া আছে না? বিয়াই বিয়াইন আছে না? হউর হউরি আছে না? কিয়া? আল্লাহ দে, আঁরাত্তুন লাগের কা দুর্বল দে, আল্লাহত্তুন ন লাগের কা সবল দে। এতাল্লাই আল্লায় যিয়ান বন্দারে ফয়োজন ফুরা গরিত ফারিবো, বন্দায় হনদিন আরেক বন্দার ফয়োজন ফুরা গরিত ন ফারে। ফারিবো না? হনদিনও ফাইত্তো নয়। আর চেষ্টা গরি যাইত ফারিবো, হইত ফারিবো। আল্লাহর পয়গম্বর হদ্দে, 100তে 100 বারও যদি তুঁই ডেইলি মা বাফর চেহারা উজু চাইয়ো দে অয়, 100তান হজর সওয়াব আল্লায় দান গরিবো, আল্লাহত্তুন শক্তি আছে। ই বুঝন নান কঠিন অইবো। এনে সুবহানাল্লাহ হঅর এরি। আঁড়ি যাইবো সত্যি, আবার সন্দেহ আই যাইবো। স্বর্ণর বিল্ডিংর হতা হইয়ে দে, মানে ন, ডেইলি কেন কুরিয়া নস, আরো কবুল অইয়ে দে। ইয়ার এডে যিন হজ উমরা গইত্তো যার। আঁরা যাইতে ন দেইন নে। ইন অধিকাংশ ইন শু শু ন অইলে, এনে ফোঁসি মত্তর এহরামর হঅর ফিঁদি ঠাস গরি বেরগি। ন বুঝো? মারি, হদ্দে এখন উমরা গইত্তো যাচ্ছি। গেইটর আগদি গরি যে আবার মারিগে। এখন আমরা আল্লাহর ঘরর গেইটর দিকে ঢুকবো। 79 নম্বর গেইটর দিকে ঢুকে দেবো। ইয়ত্তি এইরকম মারিগে। তোয়াফ গরেদ্দে এডে। এমন বিরক্ত লাগে যে। কিরে তুই হডে গিয়ে কি গরদ্দে? এবারত মইধ্যে উগ্গুয়ারে বেঙ্গা চাই ধরি ফেলাইয়ে। বলে, "আঁরে তো তুইলতে চার।" আঁই তো মোবাইল ইবা নিচে দিয়েরে এক্কেবারে ঠেঙর তলে গরি দিয়ি। কিয়ল্লাই আইস্যস তুই? আবার ইয়ানর মইধ্যে বেশি দর হতা হই ন ফারে, এরিয়া ইয়ান এইল্লা দে। ইন যেত ডাট মানুষ যাইবো যক, হাবিল মানুষ যাইবো যক, আল্লার ঘরত ঢুকনর সাথে সাথে এমন নরম অই যাইবো, ইবা নিজেও হই ন ফারে। ইন জাগা ইয়ান এইল্লা দে। ফাগল বানাই ফেলি সারা পৃথিবীর মানুষরে। এন যুদ্ধ চলের দে। ফ্লাইট বন্ধ দে, গিয়া বন্ধ দে। আশেক অলরে মানাই ন ফারে। যারগই, যে টাইমত যাইবে, এই টাইমত যাম। আল্লাহ সইত্য দিয়ান, ইসলাম সইত্য দিয়ানর দলিল। হত হাজার বছর আগে ইসমাইল আলাইহিস সালামর আম্মাজান হযরত হাজেরা জাগা এক্কানর মইধ্যে দুঁরিয়ে দে, এই যে দুঁরা ফরের দে না? ন দুঁরন অনরা? ইয়ার মইধ্যে সৌদি সরকারে লাইটিং গরি দিয়ে। এনে ছডে সাফা মারওয়া সই গরে দে, এনে আঁডের, আঁডের, আঁডের। আচ্ছা, কি দেশে বেগ্গুন দুঁরে। বেগ্গুন দুঁরে। কিয়া? দেইক্যো নিয়া? হত হাজার বছর আগে এক্কান হাম গরি গেইয়ে দে। ইয়ানরে আজ ফইয্যন্ত মুসলমান অলে গরিয়েরে দাহার। সুবহানাল্লাহ। ইসলাম সইত্য দে ইয়ানল্লা আর কি দলিল লাগে? আর কি দলিল লাগে? হজ গরের দিন, উমরা গরের দিন, কবুল অর নে ন অর ডর ইয়ান যিবার ভিতরে আছে, ইবা মোবাইল বাইর গরিবার সময় অডে ফাইয়ে। আরো আশ্চর্য লাগে দে, রওজায়ে আতহারত গেইয়ে। কেন জাগা রওজায়ে আতহার ইয়ান। যারা বুইজ্যে ইতারা হদ্দে, আল্লার পয়গম্বরর রওজায়ে পাকত হুজুররে যেই মাডিয়ে গ্রাস গরি ধইরগে, জাগা ইয়ানর দাম আরশে আজিমত্তুনও বেশি। আরশে আজিমত্তুনও বেশি। আঁরার নবী এডে সশরীরে হায়াতে এহনো ফইয্যন্ত জীবিত আছে। ইনা ন গেলে বুইজতেন ন অনরা। ন গেলে বুইজতেন ন। মানুষ আঁডের দে আছে, চোগর ফানি ফরে। যারা প্রকৃত আশেক, চোগর ফানি ফরে। আঁই ডামিস দি, আঁই এডে যাই। এহন রওজাত আইস্যি, ঠাস গরি মারি। আর জাগা ইয়ানর দাম যারা বুইজ্যে, ইতারা কি হর? পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস। পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়। আয়ে জায়েরে বাইতে নববী ইয়াদর হ্যায় ইয়ে, বেজাবেতা ইয়াঁ জুম্বিশে লব বেআদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম, নিচি নেগা পস্ত হু আওয়াজ, খাবিদা ওয়াহাঁ রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াহাঁ রুহে রসুলে আরবি হ্যায়। অ ভাই, অনরে টিঁয়া দিয়ে, ফইসা দিয়ে, ক্ষমতা দিয়ে, ফতি বছর যর, 6 মাস বাদে বাদে যর, ইয়ান আল্লায় তৌফিক দিয়ে দেরি। এডে যাইয়েরে খবরদার, রওজায়ে পাকত ঢুকিবার সতি মোবাইল বন্ধ গরি ফেলাইবা। যারা জাগা ইয়ানর গুরুত্ব বুইজ্যে, ইতারা হদ্দে এডে জুরে ন আঁডিবা, ন বিলবিলাইবা, ছবি ন মারিবা। জাগা ইয়ানদ্দি আঁডিবার সতি হনো উচ্চ আওয়াজে শব্দ ন গরিবা। রওজায়ে পাকর উঅরদি উগ্গুয়া আয়াত লেহা আছে, ইন্নাল্লাযীনা ইয়াগুদ্দুনা আসওয়াতাহুম ইনদা রাসূলিল্লাহি উলাইকাল্লাযীনা ইমতাহানাল্লাহু কুলুবাহুম লিত্তাকওয়া লাহুম মাগফিরাতুন ওয়া আজরুন আযীম। বড় গরি লেহা আছে, ইয়া আইয়ুহাল্লাযীনা আমানু লা তারফাউ আসওয়াতাকুম ফাওকা সাওতিন নবী ওয়ালা তাজহারু লাহু বিল কওল কাজাহরি বা'দিকুম লিবা'দিন আন তাহবাতা আমালুকুম ওয়া আনতুম লা তাশউরুন। এই আয়াত ইবার মধ্যে আল্লাহ ইমানদাররে হদ্দে, খবরদার, নবীর আওয়াজর উঅরদি তোঁয়ারার আওয়াজ বড় ন গরিবা। একে অফররে যেভাবে বড় আওয়াজে ডাহাডাহি গরো, নবীর সামনে এইল্লা হনো হতা ন হইবা। কিয়া হইলে কি অইবো? أن تحبط أعمالكم। দুনিয়াত আমল গরি গিয়ো দে বেগ্গিন নষ্ট অই যাইবো, কিচ্ছু ন থাকিবো। الله أطيب وأكبر। 100 বার যদি হনো সন্তান মা বাফর চেহারা উজু চায়, 100 হজর সওয়াব দান গরি। কবুল অইয়ে দে এইল্লা, আঁর কিন্তু কবুল অর নে নঅর আঁই হই ন ফারি। কিন্তু এনে সুর লাগে দে, ছবি টবি মারি, ফটো সেটিং কি কি হয় দে, ইন্তিন গরি, এনে দূরত আই যাইবি। আই বিশ্বতি স্ট্যাটাস দি, উমরা করে চলে আসতেছি। যে বিশ্বতি একবার উমরা করার জন্য যাচ্ছে, ই হারে হদ্দে তুই, কিয়ল্লা হদ্দে? বেগ্গিন এনগরি গরা ফরে নি? আতিক্কা আল্লায় ন গরুক, হনো এক্কান জাগাত মইধ্যে অনে মুসিবতত ফাইজ্জো। ইয়া হতান গম গরি বুইজ্জো। হনো এক্কান জাগাত অনে মুসিবতত ফরি গিয়ো নি? গা গায় আফর, সঙ্গী নাই, ডাহাতি অর। ঠোঁট দিত্তুন আঁড়ি আঁড়ি এডে আফর। তো কেন গরিবেন? আতিক্কা যদি বিফদত ফরি গিয়ো দে অয়, আল্লারে হইবার এইল্লা হনো আমল আছে না? ওয়াল্লাহ, এই আমল্লান দুনিয়াত হনো কিয়রে রাজি গরিবল্লা ন, কিয়রে দেহাইবল্লা ন। শুধু অনরে রাজি গরিবল্লা এই আমল্লান গরি দে। ইয়ানর উসিলায় আঁরে বাঁচো। হইত ফারিবা না? আঁই তো ন ফারি। বুখারী শরীফর বর্ণনা, বনি ইসরাইলর তিনজন ব্যক্তি এক জাগাত সফর গরের। হঠাৎ গরি বেশি বৃষ্টি আইয়ের দে, ইতারা ফাআরর উগ্গা গর্তর ভিতর ঢুইক্কে। এহন ঢুকনর সাথে সাথে গর্তত যেত্তে ঢুইক্কে, গর্তর মুখর মইধ্যে বিরাট এক ফাত্তর আইয়েরে ফরি গিয়ে। উনে ঠেলের দে ডাক, বাইর ন ফারে। এদ্দুর যদি মরি যায়গই, লাশ তো অই ন ফারিবো, ফঁচি যাইবো এদ্দুর। তিনজন মানুষ আটকে গিয়ে। গরিগিয়ে কি? এত্তে একজনে কি হর? আহা, আজি আঁরার সমাজর মইধ্যে মা বাপ হত অবহেলিত। আফসোস লাগে, দুঃখ লাগে, হারা হই। সব জাগার মইধ্যে ইতাত্তু বেগ্গিন আছে, মারিও তাইলে ইতে ফঁর, বাফরিও তাইলে ফঁর। ফতি সাপ্তাত শহরত যাইবার সতি এক্কান এক্কান আজারিল উড্ডি যাবি নি? বাফত্তু তো, আব্বু ইয়ানলো কিছু হাইয়ো, আম্মু ইয়ানলো কিছু হাইয়ো। এক্সট্রা হরচর গুন তো দি যাইবা, ইয়ার বাদ দি, অনরা যেন মনে হয় গরিবেন দে, হাইবেন দে। ন হাইবো বাফে। মায় ন হাইবো। আতিক্কা তুই বাজি গেলে মতো নেলা দিবো, ফুত, 10,000 টিঁয়া আঁত্তু আছে। তোঁয়ার হড় বেশ, তুই আঁরে দিলে তুই না রাখি। কিন্তু 1000 টিক্কা দিয়েরে অনে 1 কোটি টিঁয়ার দোয়া লই ফেলে। হায়াত মউতর বিশ্বাস আছে না? আজিও এক আইস্যে দে। গুরা বাস এক্কান হডে ফানিত ফরি গিয়ে দে। হ্যাঁ? যাত্রী সহ। তো তুঁই শহরত যাইবা, বাস তোঁয়ারগান ন ফরিবো দে, তোঁয়ারগান ন উল্টিবো দে, ইয়ানর গ্যারান্টি আছে না? কিন্তু যদি মার দোয়া লাইগ্যে দে অয়, বাফর দোয়া লাইগ্যে দে অয়, সারা পৃথিবীও যদি অনর বিরুদ্ধে যায় দে অয়, আল্লাহ অনরে হেফাজত গরে। মা বাফর দোয়া এত বড় জিনিস। মানুষ এলম দি কিছু গরিত ন ফারে, ক্ষমতা দি কিছু গরিত ন ফারে, বল দি কিছু গরিত ন ফারে। যত মানুষ যত কিছু গরিগিয়ে, মুরব্বির দোয়া লই গরিগিয়ে, উস্তাদর দোয়া লই গরিগিয়ে, মা বাফর দোয়া লই গরিগিয়ে। কিচ্ছু গরিত ফাইত্তাম না। বনি ইসরাইলর ওই তিন ব্যক্তি ফাআরর গর্তর ভিতর আটকি গিয়ই। এত্তুন একজনে আল্লার হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, আঁই দুনিয়াত হনো আমল অনরে রাজি গরিবল্লা গরিগি ফান ন লাগের। আঁর সমস্ত আমলর মইধ্যে লৌকিকতা, রিয়া, মাইনষরে দেহানি। পরওয়ারদেগারে আলম, শুধু এক্কান আমল পৃথিবীত কিয়াই ন জানে ফান লুকি লুকি গইত্তাম। আঁই অইলাম দে একজন রাখাল, আঁই ফাআরর মইধ্যে ছঅল চরাই, দিনটিয়া ছঅল চরাইয়েরে রাতিয়া যেঁত্তে বাড়িত যাই, সর্বপ্রথম আঁর বুড়া মারে আগে দুধ হাবাই, ইয়ার ফরে ফোয়াছারে হাবাই, ইয়ার ফরে আঁই হাই। আঁর মারে দুধ হাবন ছাড়া ফোয়ারেও ন হাবাই, নিজেও ন হাই। এই আমল্লান গরিগি দে কিয়াই ন জানে। পরওয়ারদেগারে আলম শুধু অনরে রাজি গরিবল্লা গইর্গি দে। এই আমল্লান যদি অনর হাছে কবুল অয়, এই ফাত্তরর ভিতর আটকি গেইয়ে দে, ঠেলিয়েরে লারিও ন ফারির, মারা গেলে ঘরত হবর ন ফাইবো, দয়া গরি ফাত্তরগুয়া সরাই দন। এন হঅনর সাথে সাথে বুখারী শরীফর বর্ণনা, ওই ফাত্তর ইবা তিন ভাগর এক ভাগ সরি গেইয়ে। সুবহানাল্লাহ। এন যিয়ান ইয়ান মাইনষরে হোয়া ফরে নাকি? আঁই এন গইর্গি, আঁই এন গরির, আঁই এন গইর্গি, তত বেগ্গে হোয়া ফরে নাকি? রোজা থাইয়েরে চার দোয়ানত যে বই থাকে। চঅ রোজা থাকে যে? চঅ রোজা কি আর বেগ্গুনে থাহের ন? চার দোয়ান তো খোলা। তুই রোজা থাইক্কে, জোহরত্তু যাইয়েরে চার দোয়ানত বইস্যে। কিয়ল্লা? তুই চা হাইতে রোজা থাই? ইতে গিয়া ন লাগে ইতে না। মাইনষে ইতারে চা হাইতে ন কইবো? অনর উগ্গা বন্ধু যদি এরে দূরগে দোয়ানর মধ্যে অনে দেইক্কন, ইবারে চা হাইতে ন কইবো? দোস্ত, উগ্গা চা হা। না, না, আঁই রোজা থাকি। তো তুই রোজা থাইলে কিয়ল্লা গেইছি, হইবার লাগিছি না? হন্দি হন্দি আঁরারে মারের চঅ শতানে। তুই রোজা থাইক্কে দোয়ানত চা, দিনর মধ্যে চার দোয়ানত যাবি কিয়ল্লা বেডা তুই? ঘরত বই থাক। ইয়া গইর্গি কি তুই দোয়ানত যাইতে দেখি। চা হাবি নে, আঁই রোজা থাকি। ফান হাবি নে, আঁই রোজা থাকি। তে এক্কুবার মসজিদর ইমাম সাবরে হঅ না, আঁই রোজা থাকি, এনে কেন কই? আজিব কথা। পটিয়া মাদ্রাসার প্রতিষ্ঠাতা মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হত বড় আবেদ আছিল, হত বড় আল্লাহর ওলি আছিল। এই মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি পটিয়া মাদ্রাসার ভিত্তি স্থাপন গরেদ্দে, চতুর্পাশে বেগ্গুন মুখালেফ পার্টি, মাদ্রাসাত আগুন ধরাই দের, হবার হুজুররে হামলা গরের, অইনর হইলে মারের, ইন বেগ্গিন গরনর ফরেও মুফতি সাব হুজুরে কি হইয়ে দে আল্লাহর হাছে, یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ পরওয়ারদেগারে আলম, মাইনষে আঁরে এত নির্যাতন গরের, এত জুলুম গরের, ও আল্লাহ, ইন এক্কান অনর হাছে বিচার ন দির, আঁই ইন বেগ্গিন সইজ্য গরির, বিনিময়ে অনে আঁর উঅরে রাজি অই যন গই, আঁই শুধু অনর রেজামন্দি চাইদ্দে, এন হই হই ফুরা জীবন হাডাই ফেলাইয়ে দে নয় নে, সুবহানাল্লাহ। মঅত্তান কেন সুন্দর অইয়ে। মুফতি হুজুর রহমতুল্লাহ আলাইহির মঅত্তান কেন সুন্দর অইয়ে। এইল্লা মঅতিন আল্লাহর হাছে হাঁদি হাঁদি দোয়া গরি লোয়া ফরে। রমজান মাস, জুমাবার, জুমার ফর ফর। ছয়া। ইয়ার এক সপ্তাহ আগে অইতে এনে মাথার চুল টুল হাডি, মুছ টুছ সুন্দর গরি ছাডি, নখ টখ হাডি, এক্কেবারে সাজি গুজি থাইক্কে। মুফতি সাব হুজুর রহমতুল্লাহ। শুধু এক যা কি হয়? এক সপ্তাহ আগে অইতে, আহা। خرم آن روز کز این منزل ویران بروم، خرم آن روز کز این منزل ویران بروم، راحت جان طلبم وز پی جانان بروم. راحت جان طلبم وز پی جانان بروم. আল্লাহর হাছে দোয়া গরেদ্দে, ও আল্লাহ, উডন খাঁচার ভিতর বন্দি পাখি যেভাবে খাঁচাত্তুন বাইর অইবল্লাই চইট গরে, আঁর রুহানে দরফরাদ্দে অনর লয় এক্কা গরি সাক্ষাৎ গরিবল্লাই। সুবহানাল্লাহ। خرم آن روز کز این منزل ویران بروم. خرم آن روز کز این منزل ویران بروم، راحت جان طلبم وز پی جانان بروم. راحت جان طلبم وز پی جانان بروم. ও যুবক ভাই, আল্লাহর ওয়াস্তে মহব্বত গরি কইয়ুম, গোপনীয় ভাবে এন কিছু আমল গরো গই, তোঁয়ার মায়ও ন জানক, বাফেও ন জানক, এলাকাত হনকিয়াই ন জানক, এইল্লা কিছু ভালা আমল গরি রাহো গই, শুধু অনে জানিবেন, আল্লায় জানিবেন। হনো ফুয়ারিয়ারে শেয়ার ন গরিবা হনো। লাইবো। এইল্লা আমলর মধ্যে এক্কান আমল যদি এখলাসর সহিত আল্লাহর হাছে কবুল অই যায়, কিয়ামতর ময়দানত কেয়ামত অইত ফারে আমল ইয়ান অনল্লাই জন্নতত যঅনর হারন বনিবো। আঁর হতা নয়, হাদিস শরীফত আল্লার পয়গাম্বরে বয়ান ফরমার, কেয়ামতর ময়দানত বহু মানুষরে আল্লায় জন্নতর ফায়সালা গরিবো দে এন এক্কান আমল দি, যে আমল্লান ইবা দুনিয়াত গরি গিয়ে দে, বেশি বড় আমল হিসাবে নয়। উগ্গা মেসাল দিলে বুঝিবান। রাস্তা বাই আঁডি যার উগ্গা মানুষ দেহেদ্দে বোতল ভাঙ্গা এক্কান, চাইর ভাঙ্গা, মাইনষে উইদ্দা ঠেঙে আঁডিলে হষ্ট ফাইবো। ইবা আঁডি যাইবার সতি হদ্দে, ইয়ান থাইলে তো আতিক্কা মানুষর ঠেঙত ফুডিবো, লইয়েরে এনগরি বাঁতে লই আস্তে গরি ফেলাই দিয়ে। আচ্ছা, এই হাম্মান গরি হনো মাইনষে এন হইবো না, ওরা যে বউত ডঁর এক্কান সওয়াবর হাম গরি, অত সওয়াব ফাই দিলে হইবো না? ইতে মনে হয় এক্কান গুরা হাম। মাইনষে হষ্ট ফাইবো দে, ঠেঙে লারি রেখে দিবো। না, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার দে, এই ছোড আমল ইয়ানও যদি তুঁই আল্লারে রাজি গরিবল্লা গরি গিয়ো দে অয়, ইয়ার আগে হজ গরি গিয়ো, জকাত দিয়ো, নমাজ ফরি গিয়ো, রোজা থাকিয়ো, তাহাজ্জুদ ফরি গিয়ো, এশরাক, চাশত, আওয়াবিন, কোরআন তেলাওয়াত, দরুদ শরীফ, জিকির, তসবিহ, সহযোগিতা, দান সদকা, ইন এক্কানও ন আইয়ে, ওই রাস্তাত্তুন হষ্টদায়ক জিনিস ফেলাই দিয়ো দে, ইয়ানরে কেন্দ্র গরি আল্লাহ জন্নত দি ফেলাইয়ে। আবার তার বিপরীত, হনো গুনারে হালকা মনে ন গরি গিয়ো, কি অইয়ে হতে গইল্লে? ইন ন গরের হনে? এত ফতুয়া ইন কাম ন লাই, ইন ইদ। ইদ্দে ফারে। দীর্ঘ এক মাস ফইয্যন্ত রমজান মাসত রোজা থাইক্কে, সেহেরি ইফতারি গরি গিয়ে, তাহাজ্জুদ ফরি গিয়ে, নামাজ ফরি গিয়ে, তারাবি ফরি গিয়ে, তেলাওয়াত গরি গিয়ে, সদকায়ে ফিতর আদায় গরি গিয়ে, জাকাত আদায় গরি গিয়ে, এক মাস টিয়া এবাদতর হুজুমে যেদ্দুর আল্লার হাঁছে গেইয়ে, ইদর এক সাপ্তা ছুটি ইয়ানত এমন নাফরমানি গরেদ্দে, এক মাসে যেদ্দুর হাঁছে গেইয়ে, ইয়াত্তুন বউত দূরে গেইয়ে। এক সাপ্তায়। জজবা গিয়ে দে। রোজাত গরি গিয়ে তো। নমাজ ফইত্তে হইলে, এই, রোজা শেষ অইয়ে দে না? আবার কি? আজিব হতা। গরি গিয়ুম না, তুই হন, হন না। লেনি বাদ গেইয়ে দিয়া। আর কি আর কিছু হইবার সময় নাই তো, সুযোগও নাই। ও যুবক ভাইঅল, বড় মুহাব্বত গরি হইয়ুম ভাই, গুনার হাম যিন আছে, ইন অইয়ে দে বিষর মতো। বিষ ইবা এক ফুট অইলেও বিষ, এক বোতল অইলেও বিষ। হনো গুনার হাম যদি এশকারা গরি গরদ্দে অয়, কেন ইদে গরিদ্দে, গরিবার সতি ইয়ান ছোড গুনা বুলি গরি গিয়ে, কিন্তু দিলত মইধ্যে ইয়ানরে বেশি এশকারা গরি গিয়ে, কিয়ামতর ময়দানত দেহা যাইবো দে, বহু মানুষরে জাহান্নামর ফায়সালা গরিবো দে আল্লায়, এন এক্কান গুনা লই যিয়ান দুনিয়াত ছোড গুনা হই গরি গিল দে। ইতে তো দিলর মইধ্যে ইয়ানর মইধ্যে এশকারা লাগিয়ে দে। এতল্লা বিখ্যাত তাবেয়ী হাসানে বসরি রহিমাহুল্লাহ হদ্দে, হনো এক্কান গুনার হাম আইলে গুনা ইয়ান ছোড নে বড়, ইক্কা ন চাইবা। যার নাফরমানি গরর, আল্লাহ ইবা ছোড নে বড়, ইক্কা চাইবা দে। এতল্লা গুনা তো সগিরও আছে, কবিরও আছে, বড় আছে, ছোডও আছে। কিন্তু কিছু কিছু উলামা অকলে ফরমাদ্দে, গুনা হঅদে ছোড নাই। কিয়া? অফরাধ ইয়ান বড় ছোড সাব্যস্ত অয় দে, যার অফরাধ গরা যার ইবা লই। জান নাকি? হনো উগ্গা এলাকার ফোয়া যদি ইতার উগ্গা ফোঁয়ার গের নোয়াজ ফরি যাদ্দে মাথাত টুপি লইয়েরে ফইত ফেলাই দিয়ে। ফোঁয়ার গের। আঁর মুরব্বি ইবারে আইয়েরে বিচার দিয়ে, ইবা বিচার হইল্লা গরিবো? ওডা ফোঁয়ার গের মানুষ এক্কা মশকারি গরি দে, এ টুপি লই দে, ধুই দে, এন ন গরি যা। অয় না না? ইয়াত্তু আর বেশ বিচার আছে না, দুর গরিবো দে। কিন্তু ফোয়াইতে যদি এরে মসইদর ইমাম সাবর টুপি ইবা লইয়েরে ফেলাই দে, ইবার হাছে বিচার আনিলে, হুজুর, কি এই ফোয়া মানুষ মশকারি গরে? কে ফোয়া মানুষ মশকারি হাল্লা? মসজিদর ইমামল্লা? আর তুই কি হইবো? তুই গতবারর মধ্যে তোর ফোঁয়ার গিয়ে টুপি ফেলাই দিয়ে যা হর মতো গিয়া গরি দি। তুই ডাইরেক্ট ইমামর মাথাত কেন আত দিলি? এই তেরে বান। এনে ফিসে আত মোড়াই বাঁধি বেত লইয়ে দুনিব ন দুনিব। কিয়া? যার অপরাধ গরি গিয়ে ইবা যাইলে অপরাধ ইয়ান সাব্যস্ত অইবো দইলে। ইয়ো কিছু কিছু আলেম অকলে হদ্দে, তুই নাফরমানি গরদ্দে ইয়ান গুরা ছোড ন হইয়ো। হার নাফরমানি গরর, আল্লাহত্তুন তো বড় আর হনিক্কা নাই। এতল্লা নাফরমানি হদ্দে ছোড নাই। বেগ্গিন বড়। أفحسبتم أنما خلقناكم عبثا। وأنكم إلينا لا ترجعون। আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারারে দলে দলে দুনিয়ার মইধ্যে ফাটাইয়্যি, খেলাধুলা হাইবল্লাই নয়, নাফরমানি গরিবল্লাই নয়। দুনিয়া ইয়ানত থাইয়েরে আখেরাতল্লাই তৈয়ারি গরিবল্লাই। তোঁয়ারারে বানাইয়্যি দে আখেরাতল্লাই। সারা দুনিয়ার যত জিনিস আছে, বেগ্গিন বানাইয়্যি দে তোঁয়ারাল্লাই। সূর্য হারাল্লাই? এতল্লা চাই, হালিয়া সকালে যদি সূর্য ন উডে, স্বরাষ্ট্রমন্ত্রী যদি অর্ডার দেয়, সালাউদ্দিন সাহেব, কি হয়? র‍্যাব প্রধান, পুলিশ প্রধান, সেনা প্রধান, এসপি, ওসি, ছাত্রদল, যুবদল, তোমরা যত আছো সবাই মিলে ফায়ার করতে থাকো যতক্ষণ সূর্য উঠবে না। ফারিবো না? ন মাতর উয়া। ফারিবো না? ইনারা ভাই, যিন দুনিয়ার গুলি বেগ্গুন শেষ অইবো দে, সূর্য তুলিত ফারিবো না? ইন আগর দিন কুরআনত আল্লাহ হইয়ে দে, قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله، من إله غير الله يأتيكم بضياء أفلا تسمعون। আল্লাহ হদ্দে, ও বন্দা, রাইত ইবারে যদি আঁই কিয়ামত ফইয্যন্ত রাইত রাহি দি, সকাল বেলা যদি সূর্য উদিত নয়, আমি আল্লাহ ছাড়া হার ক্ষমতা আছে দে সূর্য তুলিবল্লাই? হনিকিয়ার ক্ষমতা নাই। সূর্য ইবারে আঁই আল্লায় অর্ডার দিয়্যি দে, খবরদার, আঁর বন্দা যতদিন দুনিয়াত থাইবো, সকাল বেলা উদিত অবি, বিকাল বেলা অস্ত যাবি, যাতে দিনর বেলার মইধ্যে আঁর বন্দা অলে হাজ হর্ম গরে, রাইত অইলে মত্তর ডুফি যাবি গই, যাতে আঁর বন্দা অলর ঘুমর মইধ্যে ডিস্টার্ব নয়। আল্লাহ হদ্দে, ও বন্দা, তোঁয়ারারে বানাইয়্যি দে আঁল্লাই, সারা পৃথিবী বানাইয়্যি দে তোঁয়ারার খেদমত গরিবল্লাই। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, ও বন্দা, সারা পৃথিবীর মইধ্যে যত জিনিস আছে, তোঁয়ার খেদমত গরিবল্লা বানাইয়্যি দে নয় নে? এই মাহফিল শেষ গরিয়েরে রাতিয়া ঘুম যাইবল্লা যাইবা দে, এদুগ্গুন মশা তোঁয়ার ঘরত, এদুগ্গুন পিঁপড়া তোঁয়ার ঘরত, এত হষ্টদায়ক পোকামাকড়, আজ ফইয্যন্ত এত বছর ঘুম যদ্দে, নাকদি উগ্গুয়া ন ঢুকে, হানদি উগ্গুয়া ন ঢুকে, কিয়ল্লা ন ঢুকে দে? ও বন্দা, তোঁয়ার শরীলর মইধ্যে 360খান জোড়া আছে, ফাট আছে, 360খান জোড়ার মইধ্যে আমি আল্লায় 360টা ফেরেশতা নিযুক্ত গরি দিয়্যি দে, হষ্টদায়ক জিনিসত্তুন তুঁই বন্দারে হেফাজত গরিবল্লা নয়? তুঁই কি গরো? সারা রাইতিয়া নাফরমানি গইল্লা, 10টা বাজে ঘুমত্তুন উডি, চার দোয়ানত যাই, রুটি দিয়েরে বুরাইয়েরে ডাইল ভাজি গালত মইধ্যে ঢুকাই দিলা। আল্লাহ হদ্দে, বন্দা, নমরুদ্দের মতো এত বড় শাসক, এত বড় বাদশারে উগ্গা ল্যাং মুশা দিয়েরে যদি আঁই মারি ফেলাইত ফারি, ফেরাউন্নর মতো এত বড় জালেম বাদশারে ফানি দিয়েরে যদি মারি ফেলাইত ফারি, তুঁই সারা রাইত্যা নাফরমানি গরি গিয়ো দে, 10টা বাজে দোয়ানত যাই রুটির টুকরা গলাই দিয়ো দে গালত, ইয়ান আটকাইয়েরে আঁই চাইলে মারিত ফাইজ্জুম নে ন ফাইজ্জুম? কিন্তু আঁই আল্লায় ন মারি। শুধু আঁই ন মারি দে নয়, তুঁই যেত্তে হনো এক্কান নাফরমানি গরো, গুনাহ গরো, ফেরেশতা অলে আঁর হাঁছে লিস্টি লইয়েরে আইয়ে, ও আল্লাহ, হরিয়ানগর 1 নং ওয়ার্ড, হাফিয়ার ফারার অমুক বন্দা, ইবা গুনাহ গরিয়ে, আঁই লেই ফেলের। আল্লাহ হদ্দে, না, না, আঁর বন্দা ইবার গুনাহ ন লেইক্কো, ইত্তের ন লেইক্কো, শয়তানি ধুকাত ফরি গরিয়ে দে, জোহরত্তর মইধ্যে মসইদত আইলে আঁর হাঁছে মাফ চাইবো, আঁই মাফ গরি দিয়ুম। কিন্তু জোহরত্ত শেষ অই যারগই, বন্দা ইবা ন আইয়ের মসইদত। ফেরেশতায় আল্লার হাঁছে আবার হইবো, পরওয়ারদেগারে আলম, অনর বন্দা ইবা তো জোহরত্ত তো ন আইয়ে। আল্লাহ হদ্দে, ও ফেরেশতা, অপেক্ষা গরো, অপেক্ষা গরো, ব্যস্ততার লাই ন ফারেদ্দে আঁর বন্দায়। আসরত্ত হামাহাই আইবো, আসরত্ত গেইয়ে দে খেলার মাঠত, তাও ন আইয়ে। আল্লাহ হদ্দে, আরো এক্কা অপেক্ষা গর, যেইবার সতি মগরিবত্ত ঢুকিবো, তাও ন ঢুকে। এশারত্তর মইধ্যে আইবো, তাও ন আইয়ে। 16 ঘন্টা ফরে আল্লাহ হইবো দে, ও ফেরেশতা, এক্কান গুনাহ লেইকগই, কিন্তু শর্ত অইয়ে দে, যেদিন আঁর বন্দায় আতিক্কা মনত উডিলে আঁর হাঁছে আত তুলিবো, এলাহি গর কে দরিয়ায়ে গুনাহ, এলাহি গর কে দরিয়ায়ে গুনাহ হাম, তুমি দানি ও খুদা হাস্তি গওয়া হাম। বেগুনাহ ন গুযশত বর মা সাআতে, বা হুজুরে দিল ন করদম তাআতে। ও আল্লাহ, আঁই বউত গুনাহ গরিগি, আঁর গুনাহ মাফ গরি দো। আঁর বন্দায় যেত্তে হইবো, সাথে সাথে লেইক্কো দে গুনাহ ইয়ান আবার বুঝাই দিবা। সুবহানাল্লাহ। ইবা এত বড় দয়াময় আল্লাহ। হইক্কে জর গরি জান হাল্লা দিবি লদ্দে। يا أيها الإنسان ما غرك بربك الكريم، ما غرك بربك الكريم، الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লায় ডাক মারেদ্দে, ও যুবক, হইক্কে যাইয়েরে যর গই, হন জিনিস্সানে তরে ধুকা দিল, হন জিনিস্সানে তরে ফিরাই রাখিল, এত বড় উগ্গা দয়াময় রবর হাঁছে কেনে তুই ন আইয়র? হার ফিছে ফিছে দুঁরদ্দে? সামাইন্য এক্কান পোস্টর মইধ্যে ভুলে উগ্গা লাইক চিহ্ন ফরি গিয়ে অইলে, অঁলত ছাপ ফরি গিয়ে দে, সাথে সাথে তরে দলত্তুন বহিষ্কার গরি দেদ্দে নয় নিয়া? নিয়ম নয় নিয়া? উগ্গা এক্কেবারে ফাক্কা বিএনপি গরে দে ফোয়া। মানি লড়াকু সৈনিক হয় দিলে, জান দি ফেলাইত্তারে দিলে, গরে দে বিএনপি। বিএনপির বিরুদ্ধে এক্কান একজনে পোস্ট গরি গিয়ে, আতিক্কে ইতে চিবেদ্দে এদ্দুর ইতার অঁলত ছাপ, লাইক গরি গিয়ে। কেনে কেনে এর কেন্দ্রত হবর গিয়ে, এদ্দুর বহিষ্কার গরি গিয়ে। ইন আল্লাহ। ভুলে উগ্গা অঁলত ছাপ ফরি গিয়ে দে ইয়ান তোর দলে বরদাস্ত ন গরে দে নয় নে? আর ডেইলি হতিক্কিন নাফরমানি গরো। আল্লাহ হদ্দে, বেগ্গিন আঁর সামনে গরর দে নয় নে তুই? এইল্লা উগ্গা দয়াময় রবত্তুন দূরে দূরে হনে যাইতে হইয়ে দে, হন জিনিস্সানে বাধা দিয়ে? ما غرك بربك الكريم. এত উগ্গা দয়াময় রব, চাই থাইক্কে। বন্দায় যেত্তে নাকি আল্লারে ফাইবার লাই আল্লার মিক্কা অতিবাহিত অয়, আল্লার মিক্কা যায়। হাদিসে কুদসির মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ পাক রব্বুল আলামিনে হদ্দে, ও বন্দা, আয়, আয়, দূরে ন যাইস গই। আজান দেদ্দে হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। তুই দূরে কা যর গই, আঁই তোরে মহব্বত গরি ডাহিদ্দে নয় নে? আঁই তোরে আদর গরি ডাহিদ্দে নয় নে? 5খান মিনিটর লাই আছি না, তুই আঁর মিক্কা যদি এক বুশ আইয়স, আঁই তোর মিক্কা এক হাঁত যাইয়ুম। অ বন্দা, আঁর মিক্কা যদি এক হাঁত অগ্রসর অস, আঁই তোর মিক্কা দুই হাত অগ্রসর অইয়ুম। অ বন্দা, আঁর মিক্কা যদি তুঁই আঁডি আঁডি আইয়ো দে অয়, আতাইতুহু হারওয়ালাতান, আমি আল্লাহ তোঁয়ার মিক্কা দুঁর মারি গিয়ুম। এ হতা বুঝা ন যার নে? দুঁরি দুঁরি যদি আল্লাহর মিক্কা যও দে অয়, আল্লাহ হদ্দে আঁই কুদরতর কুলত লইয়েরে তোরে উগ্গা চুমা দিয়ুম। সুবহানাল্লাহ। کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ أفحسبتم أنما خلقناكم عبثا۔ ও দুনিয়ার জগতর মানুষ, আঁই তোঁয়ারারে অনর্থক, টার্গেট বিহীন, উদ্দেশ্য ছাড়া ন বানাই। আমি আল্লাহর হাঁছে আ ফরিবো, ফুরা জীবনর হিসাব নিকাশ আঁর হাঁছে দেয়া ফরিবো। এই ডরগান কলিজার ভিতরে রাহিয়েরে এবার হায়াত হাডো। অনর দ্বারাই সুদ হানি ন অইবো, ঘুষ হানি ন অইবো, ভাইয়র হক মারানি ন অইবো, বইনরে তরহাত্তুন মাহরুম গরানি ন অইবো, মানুষরে হষ্ট দিয়ানি ন অইবো। ইন বেগ্গিন অফরাধ দে কিয়ল্লাই, আল্লাহর সামনে থিয়া ফরিবো দে ডর ইয়ান অন্তরত নাই দে তাল্লাই। যন ছাড়া হাঁইল্লে উগ্গা সুরত থাইতো, হয়তো তো আল্লাহরে ডাইদ্দে ইন্দি অইলে ন যাইয়ুম, আর মিক্কা যাইয়ুম। এইল্লা সুযোগ আছে না আমাদের? ফুলিশে দুঁরাইলে আসামি আর ইত্তারে ন ফারে, ন ফারে। বউত মানুষ মামলা হাই গেইয়ে দে 17 বছর, 5 আগস্টর ফর আই ন যায়। তুই ইতারে ধরিতে কি ফুলিশে? ইতারে ইয়ে স্যালুট দের। উল্টা। আগে যুনরে স্যালুট দিয়ে উনরে লাথি দের। আগে যুনরে দুঁরাই উনরে ইয়া। ইয়ে তো বুঝা ন যার না, দুনিয়া হতে নাইলে আরে। ইলে বেশি না নাইছে। আঁরা এন গরি, এন গরি, ইন গরি। আক্কল ই গম না। না, আল্লাহ দিয়ে দে। তুই ফাইয়্যিস না। ফুলিশ যুন ইয়ে স্যালুট মারে, রাতে ঠেঙে মারে দে। আত তুলি ফেলাইবো দে কোয়ালত, ঠেঙে মারিবো দে মিক্কে। ই কি হঅর দে? অমো, ই ক্ষমতা আছে দে, ইক্কে মারি দে। গেলে ওই মত্তর ইক্কে মারি গিয়ে। ফেলাই দিবো। ইন ন দেহন না? ফুলিশে যদি আসামি দুঁরায় আর ইত্তারে, হনিক্কা দেশে দেরি। কিন্তু আল্লায় যদি হনো বন্দারে ধইত্তো চায়, আর ফুলিশ ফাটা ফরের না কিয়া? ولله جنود السماوات والأرض وكان الله عليما حكيما। ফুলিশে আসামি ধইত্তো চাইলে আগে হবর দিয়া ফরিবো। মানুষ শুধু নিলে সমাজত তাই, হনো হাম নাই। কি গরস? হয়তো নয় না, থানাত যাইতে। তুই থানাত গেলে তো চাই না যাবি। অনর্থক মানুষ অলরে হয়রানি গরি। ওই ইয়া নইয়া মিথ্যা মামলাত ফাঁসাই দিবো, এবার এই মাঝেদি মজা মারি দিবো। জালেম হরি। ফুলিশরে হবর হইয়ে, আসামি পাইছি নাই, অনরা আইয়ন। ফুলিশ বাইরে সিভিল ড্রেস আছে, সিএনজি লই বেড়াইতে আইয়ে। হ্যাঁ, সিভিল ড্রেস আইয়ে দে, ইয়ে না, জনে জানে আর ইতারা হই দিয়ে, দে যাগো। তে দেখি, ইতারা আইয়ের তৈরি না ভাই। তে বাইরে অনর ফরও আর গিয়ে না যাগো। কিন্তু আল্লাহত্তু যদি হনো বন্দারে ধইত্তো মনে হয়, উত্তু ফেরেস্তা ফাটা ফরিবো নাকি? কারুন্নারে ধরি গিয়ে দেখি দি। মেডি, মেডিরে হইয়ে দে, ধর। শুধু ইতারে গালাবি দে নয়, ইতার যেদিন সম্পদ আছে, সম্পদ সহ মিক্কা গালাবি দে। শেখুত তফসির মাওলানা ইদ্রিস কান্দলভী রহমতুল্লাহ আলাইহি, ফাখাসাফনা বিহি ওয়া বিদারিহিল আরদ আয়াতর তফসিরর মধ্যে হেকমত বয়ান গরি গিয়ে দে, আল্লাহ কারুন্নারে ঢুকাইয়ে বালা হতা, এদিন সম্পদ কা ঢুকাই ফেলাইয়ে। অর্থাৎ মুসা আলাইহিস সালামরে আল্লাহ তহমতত্তুন বাঁচাই লইয়ে দে। যদি কারুন্না ঢুইক্কে অই সম্পত্তি থাকি অই, এত্তে মাইনষে হইতো দে, ই মুসা গরি গিয়ে দে সম্পত্তি ফাইবার লাগি। সম্পদর লোভত ফরি গরি গিয়ে দে, হইবো দে, তা আল্লাহ হদ্দে আঁর নবীরে এই তহমতত্তুন ফাক গরিবার লাই, ফাখাসাফনা বিহি ওয়া বিদারিহিল আরদ। কারুন্না সহ কারুন্নার সমস্ত সম্পদ এমনিকে ঢুকাই ফেলি। জুলুম আল্লায় ন সয়। এত্তে মিক্কা ঢুকাইয়্যে, ইয়া যেত্তে জুলুম শুরু অইয়্যে, ইয়ান হেলিকপ্টার গরি উঅর মিক্কা তুলি ফেলাইয়্যে, যাবি। আছো দুনো যদি জুলুম গরো, হুঁশিয়ার আদ্দা। চাইয়ো। গোটা দুনিয়া ফাতা গরি ফেলাইয়্যে, মনে ন গরিয়ো। ইন বেক্কিন আল্লাহ প্রদত্ত দান। ইন আল্লাহ অনরে আমানত দিয়ে দে। দায়িত্ব হদ্দুর আদায় গরর ন গরর ইয়ান চার দে। শুকুর গরর নে নাকি জুলুম গরর, ইয়ানর ফরীক্ষা লদ্দে আল্লাহ। এডে খুশি অইবার কিছু নাই। আরো উল্টা সইদাত ফরি হাঁদা ফরিবো দে। এত্তর এক্কান থানার মানুষ এতুক্কুনর দায়িত্ব কেন আদায় গরিবো? ইয়াল্লা আরো হাঁদা ফরিবো। ইয়া হুলত তুরা দে। খুশি অইতে মানে এন নিশ্চিত দে, আঁই বেগ্গিন আদায় গরি তেরগিয়ুম ইয়ান 100%। তাহলে আরো হুল দে। আহা। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ হদ্দে, আঁই অনর্থক টার্গেটবিহীন উদ্দেশ্য ছাড়া খেলাধুলা হাইয়েরে হায়াত নষ্ট গরিবল্লাই তোঁয়ারে ন ফাটাই। আমি আল্লাহর সামনে আ ফরিবো, জবাব দেয়া ফরিবো। এই ডরগান রাহিয়েরে হায়াত হাডো গই, জীবন সুন্দর অইবো, ব্যক্তিগত জীবন সুন্দর অইবো, পারিবারিক জীবন সুন্দর অইবো, সামাজিক জীবন সুন্দর অইবো, রাষ্ট্রীয় জীবন সুন্দর অইবো। যদি আল্লাহর সামনে জবাবদিহিতার ভয় ন থাহে, এনে লাইভত আইয়েরে আঁই এত কেজি এত মিক্কা ধরে দিয়ি, ইনর হনো হাম নাই। ইয়ার নামাজের প্রকৃতপক্ষে আল্লাহর সামনে জবাব দেয়া ফরিবো দে ইনর হনো ভয় নাই। ওই এনে সাধারণ হদিন জিনিস ইন আঁই এনভাবে গরি দিয়ে, ইনল্লা দেহাইয়ে, ইনত হাম নাই। আসল জবাব অইয়্যে দে আল্লাহর হাছে। ডর ইয়ান আগে ঢুকো, অটোমেটিক সমস্ত যার যার হক তাতে বেগ্গিন অটোমেটিক ফাইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.